దేవుని బిడ్డలమైనటువంటి మనం వాక్యం వింటున్నాం, దేవుని ఆత్మను పొందుకుంటున్నాం, దేవుని శక్తి చేత నడవాలని ఎంతో ఆశపడుతున్నాం. కానీ ఎందుకు మనం ఓడిపోతున్నామో, ఎందుకు మనం పడిపోతున్నామో, ఎందుకు మనం బలహీనపరచబడుతున్నామో, మన విశ్వాసం ఎందుకు మనల్ని విడిచిపెట్టి వెళ్ళిపోతున్నదో దాని విషయమై మనం ఎందుకు నిర్ణయం చేసుకోలేకపోతున్నామో. కుమారుడా, కుమార్తె, వాక్యమైన దేవుడు ఈరోజు నీతో మాట్లాడుతున్నాడు. వారిని నా పర్వతం చుట్టూ పట్ల స్థలముల్లో దీవెనకరంగా మార్చబోతున్నాను. ఎవరికి దీవెన లేదో, ఎవరు దేవునికి విరోధి అయిపోయారో, ఎవరు దేవుని సన్నిధి నుంచి దూరం అయిపోయారో వారు ఈరోజు మారు మనసు చెందుతానని తీర్మానం చేసుకుంటే నీ దేవుడు నీకు సహాయం చేయబోతున్నాడు.